بسم الله الرحمن الرحيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ޙަމްދު ކުރަނީ ކުޅަދުންވަންތަކަމުގެ ހެއްކެއްކަމުގަ ބަސްލެއްވެވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި ދުޢާ ކުރަނީ ބަސްމޮށުންތެރިކަމުގަ އެންމެ ފަސާޙަތްތެރި ބަލާޣަތްތެރި ނަބިއްޔާ، އާދެ، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. އިންސާފުވެރި ފަނޑިޔާރުން، މަދަރުސާގެ ހިންގުންތެރިވެރިން، ހީވާގި މުދައްރިސުން، ލޮބުވެތި ބެލެނިވެރިން، އެކުވެރި ކިޔަވާ ކުދިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މަޝްހޫރު ދިވެހި ރާވަރެއްގަ އޮވޭ. ގަދަ ލަކުޑި ފީވެދޭ، ގަދަ ދަގަނޑު ދަބަރަށްވެދޭ، ގަދަ ހިލަ އަނދާ ރޫޅިދޭ، ގަދަވެ ބަލި އިންޖީނުދޭ. ގަދަ ނިދި އަޔަސް މަޑުވެދޭ މި، ގަދަ އަލިފާން ނިވިދޭ މި. އާދެ، ހަމަ މިބީދައިން ކިތަންމެ ޒަމާންތަކަކަށް ދެމިގެން އައިސްފައިވީ ނަމަވެސް، ދިވެހި ބަހަކީ އަޅުގަނޑުމެން އަޅާނުލާ ދޫކޮށްލައިފިނަމަ، ލަކުޑި ފީވާހެން ފީވެދާނެ އެއްޗެއް. ދަގަނޑު ދަބަރަށްވާހެން ދަބަރު ހިލި ހުލިވެދާނެ އެއްޗެއް. އާދެ، މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ހަމަޖެހިފައިވާ މައުޟޫޢަކީ ދިވެހިބަސް ކުރިއެރުވުމަށްޓަކާ ކުރެވިދާނެ ކަންތައްތައް. މައުޟޫޢަކީ ވަރަށް ވެސް ބޮޑު މައުޟޫޢެއް. އެހެންކަމުން އަޅުގަނޑު މަސައްކަތްކުރާނީ އަޅުގަނޑަށް ލިބިފައިވާ ވަގުތުކޮޅުގެ ތެރޭގައި އަޅުގަނޑުގެ ނުކުތާތައް ތިޔަ ކުދިންނަށް ވީހާވެސް ކުރުކޮށް، ފޮނިކޮށް، ފިނިކޮށް، ސާދާކޮށް، ސީދާކޮށް ބުނެވޭތޯ. ދިވެހި ބަސް ކުރިއެރުވުމަށްޓަކާ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ކުރަންވީ ކަމަކީ، ދިވެހި ބަސް ކުރިއެރުވަން ޖެހިފައިވާކަން ގަބޫލު ކުރަންވީ. އޭރުން ނޫންތޯ ދިވެހި ބަސް ކުރިއެރުވުމަށް މަސައްކަތްތައް ކުރެވޭނީ ވެސް ނޫންތޯ؟ ހިތާމަޔާއެކު ބުނެލަން ޖެހެނީ، ދިވެހި ބަސް އޮތީ ފަހު ނޭވައެއް އެޅިފައޭ، ޝަހާދަތް ލައިދޭން ވެފައޭ. މިހިސާބު ދިޔައީ ކީއްވެތޯ؟ އަޅުގަނޑުމެންގެ މާމަމެން ކާފަމެން ވާހަކަ ދެއްކީ ސާފު ދިވެހި ބަހުން. ވިސްނާ ފިކުރު ކުރީ ވެސް ސާފު ދިވެހި ބަހުން. މުއާމަލާތް ކުރީ ވެސް ހަމަ ސާފު ދިވެހި ބަހުން. އެހެންވެ އެދުވަހު ދިވެހި ބަސް އޮތީ ދުޅަހެޔޮ ފުރިހަމަ ސިއްހަތެއްގަ. އަދި ކޮބައިތޯ؟ އެހެންކަމުން އޭގެ ސަބަބުން އަޅުގަނޑުމެން މާމަމެން ކާފަމެން ދީންވެރިކަމާ އަދަބު އަޚްލާގު ސާފުވެފަ ކިހާ ރީތިތޯ؟ އެކަމަކު މިއަދު އަޅުގަނޑުމެން މިއަދު ދިވެހި ބަސް މަސްހުނިކޮށްފި، ވިސްނުމާ ފިކުރު ކިލަނބުކޮށްފި، އަދަބު އަޚްލާގު ގަޑުބަޑުކޮށްފި. އިންނާ ލިއްލާހް. މިކަންކަމުން ވެސް އެނގިގެން ދަނީ، ދިވެހި ބަސް ކުރިއެރުވުމަށް އަޅުގަނޑުމެން ރެޔާ ދުވާލު މަސައްކަތް ކުރަން ޖެހިފައިވާކަން. މިއަދު އަޅުގަނޑުމެން މި ކިޔަނީ 2 ޓައިމްސް 1 އާ 2، 2 ޓައިމްސް 2 އާ 4. މިހާރުގެ ކުއްޖަކު ވަރަށް ކިޔާނޫޅެން އެކު އެކު ދުއި، ދުއްޔެކު ތިން. މިހާ ހިސާބުން އަޅުގަނޑު ހަނދާން ވަނީ މިފަހަކުން އަޅުގަނޑުގެ ބައްޕަ ކިޔާދެއްވި ވާހަކައެއް. ބައްޕަ ބުނުއްވީ ބައްޕަ މި ސްކޫލްގަ އުޅުނު ދުވަސްވަރު އަޅުގަނޑުމެން މިކިޔާ ޓައިމްސް ކިޔާދޭން ޖެހިއްޖެ. އާދެ، 9 ދަސްކުރަން ޖެހިއްޖެ. އެއީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ހަފީމިސް ބައްޕަމެންނަށް މެކްސް ޓީޗަރަކަށް އުޅުއްވިއިރު. މާފު ކުރައްވާ، ހިސާބު މުދައްރިސަކަށް އުޅުއްވިއިރު. އަދި 9 ކިޔާދޭ ކުދިން ދަތުރުކޮށްގެން ދާނަމޭވެސް މިސް ބުނުއްވައިފިއޭ. ދެން 2 ޓައިމްސް 1 އާ 2 ކިޔާ ކިޔާ ދޭހެއް ނުވިއޭ. އެކު އެކު ދުއި ކިޔައިގެން އަދި އަމުދުން ނޭނގުނޭ. އެންމެ ފަހުން 9 ދަސްކުރެއްވީ ދޭކެއް ދޭއް މިގޮތަށް ކިޔައިގެން. އެއީ 2 ޓައިމްސް 1 އާ 2ގެ ދިވެހި ތަރުޖަމާ ނޫންތޯ؟ އާދެ، އެންމެ ފަހުން ބައްޕައަށް 9 ދަސްވި، ދޭހަވެސްވި، ދަތުރުވެސް ދެވުނު. އަދިވެސް ވަރަށް ގިނަ ވާހަކަތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުގަނޑަށް ލިބިފައިވާ ވަގުތުކޮޅު ހަމަވާތީއާއެކު އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނަން. އެހެންނޫނީ ފަނޑިޔާރުން އަޅުގަނޑުގެ ނަން އިއްވަފާނެ. އެހެން ނޫންތޯ؟ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލަމުން ވެސް ތިޔަ ކުދިން ގާތު ބުނެލަން ބޭނުންވަނީ، ދިވެހި ބަސް އޮތީ ހަމަ ގާތްގަނޑަކަށް ވެންޓިލޭޓަރުގައި. އެހެންކަމުން އަޅުގަނޑުމެން އެކަން ގަބޫލު ކުރަން ޖެހޭ، އަޅުގަނޑުމެން އެކަން ބަދަލު ކުރަން ޖެހޭ، އަޅުގަނޑުމެން އެބަހުން ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެން އެބަހަށް ފަރިތަވާން ޖެހޭ، އަޅުގަނޑުމެން އެބަހުން މުއާމަލާތް ކުރަން ޖެހޭ، އަޅުގަނޑުމެން އެބަހަށް ހޭނެން ޖެހޭ. ކޮންމެ ކުއްޖެއްގެ އަތުގައިވެސް އައިޑީ ކާޑެއް އޮވޭ ނޫންތޯ؟ އެއީ އެ ކުއްޖަކީ ކާކުކަން އަންގައިދޭން ބޭނުންކުރާ އެއްޗެއް. ހަމަ އެގޮތަށް ދިވެހި ބަހަކީ ވެސް އަޅުގަނޑުމެންނަކީ ކޮންބައެއްކަން އަންގައިދޭ އައިޑީ ކާޑު. އެހެންވީމާ، ދިވެހި ބަސް ނެތް ދުވަހަކުން އަޅުގަނޑުމެން ދިވެހިންގެ ގޮތުގަ މި ފަސްމައްޗަކު ނުތިބޭނެ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.